마감하고 있습니다. 관련 방법은 생활조각 기술보다 알아. 닭발이야 닭발. 닭발이네. 뒤에 2명 더 있어. 5명. 이야. 하나 둘 셋. 뒤에 또 있어. 넷. 그렇네. 저 사람 막. 진짜 좀 있으면. 너무 딴 데로 가는 것 같은데. 아닌가? 앞에 세 명은 되게 잘하는 사람들인가 봐. 봐봐. 우와. 거의 아까도 막 히어로 하겠다. 오. 와, 되게 잘한다. 나. 계속 되고. 또 있어. 계속 내려왔어. 계속 내려왔어. 저기 태극기 들고 내려왔어. 그런데. 여러분, 65명의 강화자가 태극기를 컷으로 전투막을 가지고 동일 도형을 형성해 군대간 상공을 선포하고 있습니다.
여러분이 한국을 전시회를 가지게 중앙국 한국이 모습과 보일 것입니다. 이 본인에서 온 것을 배워주시겠어요. 여러분과 마음속에 한번 지나가는 함께 하늘을 맞아보시기 바랍니다. 있잖아. 이제 무슨 드론 물류배송 정찰 비행시야. 그다음에 호주 홀 베넷 에어쇼 팀 이렇게 되거든. 위에 가서 안 앉아 있을래?